সালামু আলাইকুম। কেন আছো বাজি? ও, এত বালা হদ্দে রে বাজি, বসি ভিতরে হদ্দে বুঝির। আসলে মানুষ বালা কেন গরি থাইতো হদ্দে, বালা বাজারত তো কিনা বানা যার। আঁই তো মোটে ভালা না। জিক্কা যাইক্কা। মাইনষে হদ্দে, মাইনষে গরি খাইলে। এই। অতীনত্তুন ফুতর, ফারাইয়াত্তু ধন, কিল্লাই আপদে বিপদে ফাইবল্লাই। কিন্তু আবার আঁর ডাকত দেখবা, আঁর চাচা আছে দে, ও বাপ রে বাপ, কি ডঁর মানুষ! হায় রে, আতর সরে দে ফানি ন সরে। এইল্লে ডঁর মানুষ, যে টিঁয়া আছে, কিন্তু ইবা কি গরে? হনে কি আর মত দে, একটি মানুষ মরি যায় গই অইলে চোগর সামনে দে এক গ্লাস ফানি ন দে। কিন্তু আবার সুদ হইলে মাত্র এতে দুই চাইর বাঁশ লাম্বা গরি আর একটু টিঁয়া উন্দি ফেলাইবো বের বের। আঁই নিয়ত গরি বাইর অই দে, গিয়া ফজরর নামাজ ফরি আর চাচার লাক্কানা দেহা গরি গিয়ুম। সিস্টেমে কিছু টিঁয়া লইতে লাস্ট দেহা ন দি। চাচা! বাবা, বুড়ার বাবা কি? ও চাচা! ও চাচা! ওরে কি হলো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইপো। অনে কেন আছন বা? অনরে বেশা বেশি ভালা লাগের। আয়, আয়, বেশি ভালা আছি, আল্লাহ দিলে। ও বাদে কুদিয়া, ও বাদে কুদিয়া, কেন আল দিলাম দিয়া। এই আত আমি হাত চলা হেগলাই। আয় দেখি। দেখি? তোর লই নু আবি নি বেটা, চল বে ধরি রে। চল বে দৌড়াই নি। হ্যাঁ। ইবে দৌড়িয়ে রে, অনরে ঘরত কে গিয়ে। তুই আঁর ঘরত কে গিয়ে বে? অনরে চল দে রে। আঁর চল হাই রে। ওই নিজে চল হাই, মাইনষে চল হাই হন। এই, এই লে মাথা না ভরে আর হোক, ঘরত চল হাই। হইতে চাইতে। হ্যাঁ। ও ভাই, তুই বলে আরে তুই? ও বাপ। হান্দর কা? ও মারে ভাই, তুই হান্দর কা? ও দাদা, শেষ, এই, শেষ, এই, তুই কে শেষ হয়ে উঠ? ও মারে ভাই, তুই উঠ না, তুই কে শেষ হয়ে উঠ? ও ভাই, ও মারে, তুই হান্দর কা কেনে? আঁরে খুলি হ। দাদা, আঁরে বাঁচা। কেনে রে তুই হান্দর কা, তোর তো কি অইয়ে দে? আঁর বউ শেষ। তোর বউ কেনে রে, তোর বউ হনে লই গিয়ে দে? নিয়ে দে না। তুই কেনে রে হ না? আজিয়া 3 সপ্তাহ ধরি। হ্যাঁ। ও মারে, আবার হাঁদুয়া কি অইয়ে রে, কেন হ না, 3 সপ্তাহ ধরে হড়ে গিয়ে দে? ও বউ। ও বাজিরে, বউ বলে 3 সপ্তাহ ধরে হনে লই গিয়ে দে? 3 সপ্তাহ ধরে আঁর বউত্তুন অসুখ অইয়ে দে। অসুখ অইয়ে দে? ডাইরেক্ট, ডাইরেক্ট বাথরুমত বাজে, বদনালে ঘুম যাইতো। অসুখ অইয়ে দে? ওই ডায়রি অইলে বাদে ডাক্তারর লই যাই চিকিৎসা গইরতো না? আর গুরা গুরা ফুয়া কেন গরি রে। ওই, ওই, না হাঁদিস, না হাঁদিস, ও ভাই, তোরে হাঁদি আর হলে যা, বাড়ি যা গই। ও ভাই, তুই না হাঁদিস, কেন গিয়ে তুই ডাক্তারর লই যাই চিকিৎসা গইরতো না বউরে? ওই ডাক্তার কি আঁর চেহারা চাইয়েরে চিকিৎসা গরিবো না বাজি? ওই ওটা তোর বউরে চাইয়েরে গরিবো দে রে, তোর চেহারা কা চাইতো? না, টিয়া নাই দে। টিয়া নাই দে? ও মারে তো টিয়া লাগছে তো ভালো। চাচা, আঁরা ছোট তুলো দে অনরা টেবাই না খাই ডঁর অইয়্যা বাজি। অনরার উপকার, অনরার ঋণ, আঁরা হনোদিন শোধ গরি ন ফারিয়ুম। ন ফারিবে, ন ফারিবে, সব বাজারত তো ন ফারিবে, এলাকার হনিকে ন ফারিবে, আঁই মাইনষর উপকারত আইয়ি দেও দে। ও, ভাইফুত, তুই কি হইতে চাস দে? আঁরে যদি হনে, হ্যাঁ। 4-5 হাজার গরি টিয়া দন। টিয়া নয়, টিয়া বাদে হয় তো টিয়া লই হনো লেনদেন নাই আঁর। ও চাচা। ও ভাই, ও ভাইফুত, না হাঁদিতি। ও ভাইফুত, তুই হাঁদিলে আঁর হলিজা ফাড়ি যা গই। তুই তো টিয়া ন ফাড়ের। ও ভাইফুত। চাচা। তুই টিয়ার হতা হদ্দে রে? ও ভাইফুত, আঁর তো টিয়া নাই। আর তো তোর চাচির হদুন টিয়া আছে, তোর তো টিয়া হদুন লাগবে? 5000। 5000 টিয়া? 5000 টিয়া লাগবে দে? চাচা, দরহার অইলে, হ্যাঁ। যে সিস্টেমত হন, এই সিস্টেমত দিয়ুম। তইলে লাইনত আইস্যস, তুই আর সিস্টেম গরি টিয়া দিতে তুই তো জানস। আয় বাজি। তুই 5000 টিয়া লবি দে হদিনল্লা? এক সপ্তাহল্লা। এক সপ্তাহল্লা না, ভাই, 3 দিনল্লা দিতে দিম দে। তো 3 দিনে দিতে অইলে তো আঁই ডঁর মানুষ। 3 দিনল্লা লইলে ল, ন লইলে ল। আচ্ছা, আচ্ছা, আচ্ছা। 3 দিন বাদ নয়, দরকার নেই, 2 দিন বাদে দিম। ও, 3 দিন বাদে দিবি না বে? তোরে 5000 টিয়া দিয়ুম, 3 দিন বাদে আরো 7000 টিয়া দিয়া ফরিবো। ও বাপ রে! এই, 7000 টিয়া? ও, পরীক্ষা কি তোর? ওই হইলে হতো বল। উপকার গরি দিরি, তোর উপকার গরি দিরি। 2000 টিয়া সুদ খাইবে দে। এই, সুদ নয়, সুদ নয়, কিন্তু উপকারর গিয়া দিয়া ফরে দে। এই সুদ না হয়? নাই, নাই। বহুত না? এই, তইলে ন ল। এই, না, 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 সরি বলে দেবা। বলে দে। অনলাইনে থাকিবি, আমার বেলাইনে তো দোষ গই। হইতে, উন অইলে তোর চাচির টিঁয়া, উন আঁর টিঁয়া নয়, তইলে 5000 টিঁয়া উন ল, আর তো তোর চাচির হিসাব দিয়া ফরিবো। তোরে 7500 টিঁয়া দিয়ুম। এক, দুই, তিন, চাইর, পাঁচ। ধর 5000 টিঁয়া, 7500 টিঁয়া দিবি। আসসালামু আলাইকুম। ঠিক আছে না? জি। ও ভাই, আমি টিঁয়া কেন দিতাম? দিন তারিখ ঠিক থাকিবো। টিঁয়া লইলে লড়িবো দে। এই, ভাইফুত, কি হইয়ে পাল্লা? না, না। হতা ঠিক থাকে বা। মানে বেশি কম মানুষ, হতা ঠিক থাকিবো, টিঁয়া লড়িবো দে। ভাইফুত, কি হইয়ে পাল্লা? না, ঠিক আছে। ঠিক আছে, আই তইলে, আর তো আবার উত্তরর ফারা যা ফরিবো। বাজান, এই ঋণ, হ্যাঁ। এই উপকার আঁই হনোদিন ভুলিতাম না, হনোদিন শোধ গরিত ফাইত্তাম না। ওই, টিঁয়া শোধ গরিস বেডা, ঋণ শোধ গরে ন ফারে। ইয়া টিঁয়া দিস তইলে, আঁই আইয়ি ভাই। আচ্ছা। আসসালামু আলাইকুম। টাকা আইছে দে। ও, টাকা রে টাকা। আঁর উগ্গো বন্ধু আছে। ইতার এক্কানা বুদ্ধি লওয়া ফরিবো। ইতারে উগ্গো ফোন গরি আঁই। ইতা আবার বেশি চালাক। ইবে বুকত, ইবেত্তুন যিন্দি ফুঁইস চলি ন ফারে, ইন্দি মুইস চালা দে। হ্যাঁ, ইবে আঁর গাছর ডাঁড়ার মোবাইল উগ্গো মোবিল গরি। হ্যালো! হ্যালো! দোস্ত! ও এলাকার অ্যাডভোকেট সাহেব, আমি তোমার বন্ধু হইতে বাইল্লাহালের বান্টু। তোর কি সংযোগ দিয়ে না দে? সংযোগ না দে, তলায় না। আমারে, আসসালামু আলাইকুম। কি সমস্যা? অনে কেন আছন? কেন আছন নয়, সমস্যাত ফরি গিয়ে দে, দেখি দে, হ্যাঁ, বন্ধুর হনো খবর নেই। বছর যাগই রে, মগর উগ্গো মিস কল ন যায়। অনরা তো অসুখ। আঁরা যে সময় মাঝে রোগত ফরি যাই, এই সময় অনরারে তুয়াই দে। মাশাআল্লাহ, না, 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 ইয়া তো মাশাআল্লাহ। না, না, বহুত আডিয়ার বেলা। কি সমস্যা ইয়ান হয়? ইন শরীরর খবর ন লও। আচ্ছা, আচ্ছা। না, হইতাম চাইদ্দে। আঁর ডাহাদি উগ্গো আঁর চাচা যেরা আছে দোয়া, ইবাত্তুন আঁই কিছু টিঁয়া লই। আচ্ছা। এহন ইবা তো ন মানে। হন সিস্টেমে আঁই টিঁয়াগুন ন দি ফারি, আঁরে এক্কান বুদ্ধি দিয়া ফর দে। তই সুদ দঅনও হারাম, লঅনও হারাম। আঁই তো এতল্লাই চাইদ্দে, সুদ ন দিবার লাই। ন দিবা দে আঁই পরামর্শ দিত ফারিয়ুম। হ্যাঁ। যদি জীবনত আর সুদ ন হাবি হস তই। আচ্ছা, ন হাইয়ুম। আচ্ছা। হতা অইলদে ইতে যেত্তে সুদর লাই আইবো, তুই আইয়েরে হবি দে মে। মানে ফলাই চলা গইত্তাম না? না, শুধু চলন না, মে হবি দে, হনো ফলাই গরনর দরকার নাই। বাকি ইনো যে বসু দিবে। মে মে গইত্তে। শুধু মে মে গরিবি দে, আর হনো হতা নাই, তোর হতা বন্ধ। এহন তুই কেন গরিবি দে? মে। কেন হবি দে? মে। আঁই বুঝাইলে রে? মে। যে বলো, কি হবি দে? মে। ঠিক আছে। ওই সঙ্গে সঙ্গে অনলাইনে ফ্রি সার্ভিস দিতে হইনি আরে। ঠিক আছে, ঠিক আছে। ও বাবা, আরে জেলে তো গা, আরে, ধরা দোক। আঁর আতে হাড়ি দিল। তারপরে আঁই, অত রেখে থাকিম দে, সমস্যা নাই। তাই ভাই। আমার সোনা ময়না আমার আগে। লা হাওলা ওয়ালা। এই আঁর ভাইফুত, তোরে টিঁয়া দিলাম না, এই যে 3 দিনত্তু 4 দিন অই যারগই, ইতা হড়ে গিয়ন? ও বারে ভাইফুত, ও তোরে তো ভাই, এই যে 4 দিন অই যারগই, একদিন বাড়ি গিয়ে টিঁয়াও দিবে না। এই কিরে ভাইফুত, এই গেলে টিঁয়াগুন দেছ না? আমার তো করে। কিরে, এটা চলে না, মে মে কে গরর উড়া বাজে। ওরা টিঁয়া লই যাবো দেছ না? আবার চাইয়ার গম মানুষ টিঁয়া লই দিয়ে পরে গম মানুষ ইয়া কোনো ফালা শালা শুরু করে দিয়ে দিয়ে। আবার হত বাইরে নিজের বউ মরি যার গো টিঁয়া উলে। এই কিরে উড়া, তুই লড়ি কে যাস? আবার টিঁয়াগুন দেছ না, আর তো চাচি মারিব দে। চাই কেনগরি ফলা চলা শুরু করে যাবে, গম মানুষ হয় বলে উপকার করলি, লেরিয়ে বাজে মাইনষর ইয়া। একবারে গম মানুষ 5000 টিঁয়া লয়, 7000। কিরে তো ফাইল দিকে লাগা রে, ভাই, টিঁয়া দেছ না বেটা। ভাইফুত, আবার তো তোর চাচি টিঁয়া আর মারিব দে। ও ভাইফুত, 5000 গিয়া 7000 ন দিলে অন্তত 5000 লইয়ে দে, গুনে লইয়ে দে। ওরে ভাইফুত, দেছ না? এই ফলা চলা কে গরর রে? ও বারে ভাইফুত, কে গরর? ও বাজে গম মানুষ এখানে ফলা চলা করতে বাজে। আরে ইয়া হোক, টিঁয়া কোন 2000 টিঁয়া বাদ দিলাম। কিরে গম মানুষ না কই? ও ভাইফুত, ও ভাইফুত, আরে 2500 কে টিঁয়া দিয়ে দে। ও বারে, এই, তুই আর টিঁয়া হাতে, আঁই মাইনষর টিঁয়া হাইতে আর টিঁয়া মাইনষে আইনে পারে। এডে তুই রক্তর বন্যা লাশর ফার অইবো দে, আর টিঁয়া হাইতে ন দিয়ুম তোরে। হরে ফলা চলা। আঁই চেয়ারম্যান ডাকি আইন্যুম। তুই আঁর গাত আত তুলি যাই দে, বুড়া মানুষ। হইলে গম মানুষ দেখি না, ফলা চলা শুরু গরি দে, আঁর টিয়া উন্দা লইয়া, এহন ইতে সাজা আর গর। ওডা ভাইফুত, তুই আঁর চেয়ারম্যান আনির, তোর আঁর চেয়ারম্যান আনির। ও বাজি, কি চেয়ারম্যান, চেয়ারম্যান? আচ্ছা, আচ্ছা, চেয়ারম্যান আইস্যে দে। বাবা। কি অইয়ে দে? এডে অইয়ে দে কি উয়া? কি টিয়া? আচ্ছা, ইবা তো সুদি মাজন। এই তো, এই তো, ইবারে হয় দে, 5000 টিয়া দিয়েরে বিনা ফরিশ্রমে, যিবা 2000 টিয়া বেশি লর, ইবারে হয় দে রে সুদ। সুদ ন কি তো? Hello, hello. ইবারে সুদ ন কি হয় দে তো? এই, তোরে কি টিয়া দিয়ে দে? গম মানুষ ফলা চলা শুরু গরি দিয়ে, এবারে গম মানুষ কেমন লইয়ে দে? এ, গম কি, গম কি? ও, চেয়ারম্যান সাব, গম দে। এই, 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 তুই হ, তুই গম মানুষ। হ্যাঁ? ইতা, ইতা, ফল। ফল টিয়া, টিয়া দো। ফল মানষে টিয়া দো কেন ও? ফল টিয়া দো কেন হচ্ছে? হ্যালো। ও, চেয়ারম্যান সাব, অনে ন বুঝন দে, গম মানুষ ফলা চলা শুরু গরি দিয়ে। এ, গম কি, গম কি? এই, ন মাতিস, চুপ। এই, আর হাজাই। তুই তো টিয়া লইস না? ইতা হক চিনস না? আরে, ন তো চিনাই দিতে। এই, তুই তো টিয়া লইস না? তুই ওটা ফল সল গরি টিয়া তো দিল, তুই টিয়া হড়ে ফাবি? আর আরেক্কা হতা। হতা অইল কি, ইসলামর সুদ হঅন হারাম। আঁরা জানি, সুদ দঅন হারাম, লঅন হারাম, ইন আঁরা জানি। আঁই উপকার গরি দে। ইন আঁই উপকার গরি দে। মাইনষর উপকার গরন কি গুনাহ নাই? তার আঁই টিয়া উনি দিতে বউ বাঁচিব। আল্লাহ তাআলা কোরআনত হইয়ে দে কি, "وأحل الله البيع وحرم الربا." ব্যবসারে হালাল গরি গিয়ে, সুদরে হারাম গরি গিয়ে। ও আনে, তুই লাভর আশায় এই ফলরে টিয়া দিয়স। এহন এই ফলত্তুন টিয়া কেনগরি লবি? ইতে তো ফল। এই ফলত্তুন টিয়া দিলে আর ফাবি নে তুই? ইসলামর যিয়ান সঠিক নিয়ম, আঁত্তুন ইয়ান মাইনষর হাছে প্রচার গরা ফরিবো, হোয়া ফরিবো। তুইও যদি ন বুঝস যায়, তোরেও বুঝা ফরিবো। এতল্লা তোরে বুঝাই দে কি? এতল্লা তোরে বুঝাই দে কি? আঁর বিচারে হদ্দে কি, তুই এই ফলরে টিয়া দিয়স, এই টিয়া আর ফেতি নয়। আঁর বিচার অইলে দূর। ও বাজিরে, আঁর টিয়া উন গিয়ে, ইতা সাজে আঁরে ঘরত ঢুকিতে ন দিবো। ও ভাইফুত, ও ভাইফুত, ইতে গিয়ে, আঁর টিয়া কে কইছে? ও বাপ, ওই না মারি, মানে, আঁর টিয়া তো মাইনষে হাই না রে, তুই জানত। আঁই এই টিয়া হাশরর মাঠত লইয়ুম। আঁই বাজি। ও ভাইফুত, তুই একা করর? ও ভাইফুত, তোর টিয়া ন লাইবো, আঁই যাইগি। আরে না মারি। আঁই যাইগি, বাবা, আঁই যাইগি। ও টাকা রে টাকা। সামান্য সিস্টেম দিয়ে দে। টিয়া দিয়া দে আমারে। যাইগি কেন, আঁর বন্ধু অইতে তুই আইবার আগে দিকে।